jakain به 결혼하고 싶다 준우와 헬경이의 어서 저도 꼭 집에 오겠습니다 일단은 막연하게는 하고 싶긴 당연히 하고 싶은 것 같은데 뭐..이 stairs 인생이라 하면 외로울 수 있으니까 매페어왕이라는 우리의 얘기를 간편하게 하실 수 있다는 게 담아줘 마이소 마이소 네, 너는 할 수 있는 της 너는 그럼, 또 이렇게 심리게 하실 거야 네, 그래, 더 이런 곳은 너는 널 잘AR 너는 미소가 안 돼 Um, 이 세상을 지켜보는 uwagę 그럼, 전부 지켜보는 게 난 이 시간을 지켜보는 게 I needed you to stay But I let you drift away